در مدرسه. పాఠశాల వద్ద. ما کجا هستیم؟ మనం ఎక్కడ ఉన్నాము? ما در مدرسه هستیم. మనం పాఠశాలలో ఉన్నాము. ما کلاس درس داریم. మాకు పాఠం చెప్పబడుతోంది. آنها دانش آموزان هستند. వాళ్ళు బడి పిల్లలు. این خانم معلم است. ఆమె అధ్యాపకురాలు. این کلاس درس است. అది తరగతి. ما چی کار میکنیم؟ మనం ఏం చేస్తున్నాము? ما درس میخوانیم. మనం నేర్చుకుంటున్నాము. ما یک زبان یاد میگیریم. మనం ఒక భాష నేర్చుకుంటున్నాము. من انگلیسی یاد میگیرم. నేను ఇంగ్లీష్ నేర్చుకుంటున్నాను. تو اسپانیایی یاد میگیری. నువ్వు స్పానిష్ నేర్చుకో. او مرد آلمانی یاد میگیرد. అతను జర్మన్ నేర్చుకుంటాడు. ما فرانسوی یاد میگیریم. మనం ఫ్రెంచ్ నేర్చుకుంటాము. شما ایتالیایی یاد میگیرید. మీరందరూ ఇటాలియన్ నేర్చుకోండి. آنها روسی یاد میگیرند. వాళ్ళు రష్యన్ నేర్చుకుంటారు. یادگیری زبان جالب است. భాషలు నేర్చుకోవడం ఉత్సాహకరంగా ఉంటుంది. ما میخواهیم انسانها را بفهمیم. మేము మనుషుల్ని అర్థం చేసుకోవాలని అనుకుంటాము. ما میخواهیم با انسانها صحبت کنیم. మేము మనుషులతో మాట్లాడాలని అనుకుంటున్నాము. در مدرسه. పాఠశాల వద్ద. ما کجا هستیم؟ మనం ఎక్కడ ఉన్నాము? ما در مدرسه هستیم. మనం పాఠశాలలో ఉన్నాము. ما کلاس درس داریم. మాకు పాఠం చెప్పబడుతోంది. آنها دانش آموزان هستند. వాళ్ళు బడి పిల్లలు. این خانم معلم است. ఆమె అధ్యాపకురాలు. این کلاس درس است. అది తరగతి. ما چی کار میکنیم؟ మనం ఏం చేస్తున్నాము? ما درس میخوانیم. మనం నేర్చుకుంటున్నాము. ما یک زبان یاد میگیریم. మనం ఒక భాష నేర్చుకుంటున్నాము. من انگلیسی یاد میگیرم. నేను ఇంగ్లీష్ నేర్చుకుంటున్నాను. تو اسپانیایی یاد میگیری. నువ్వు స్పానిష్ నేర్చుకో. او مرد آلمانی یاد میگیرد. అతను జర్మన్ నేర్చుకుంటాడు. ما فرانسوی یاد میگیریم. మనం ఫ్రెంచ్ నేర్చుకుంటాము. شما ایتالیایی یاد میگیرید. మీరందరూ ఇటాలియన్ నేర్చుకోండి. آنها روسی یاد میگیرند. వాళ్ళు రష్యన్ నేర్చుకుంటారు. یادگیری زبان جالب است. భాషలు నేర్చుకోవడం ఉత్సాహకరంగా ఉంటుంది. ما میخواهیم انسانها را بفهمیم. మేము మనుషుల్ని అర్థం చేసుకోవాలని అనుకుంటాము. ما میخواهیم با انسانها صحبت کنیم. మేము మనుషులతో మాట్లాడాలని అనుకుంటున్నాము.